ఫ్రెండ్స్, నేను మీ శరణ్య. ఈరోజు మనం చేద్దాం పేపర్ ఫ్లవర్స్. బ్యాంగిల్ హెల్ప్తో సర్కిల్ గీసా. ఆ సర్కిల్కి ఇప్పుడు సీజర్తో కట్ చేద్దాం. చేసినాక మా అక్క హెల్ప్తో దాన్ని ఫ్లవర్ షేప్ చేసాం. అలా అన్ని కలర్ పేపర్తో ఫ్లవర్ చేసాం. కలర్ ఫ్లవర్కి వైట్ కలర్ పువ్వుని అంటించాం. ఇప్పుడు ఈ గోడలో సర్కిల్ గీసాం. ఈ సర్కిల్ షేప్లో ఫ్లవర్స్ అన్ని అతికించాలి. ఫైనల్ లుక్ చూడండి ఫ్రెండ్స్. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. బాయ్.